హలో గాయ్స్, అందరూ అన్నారు చాలా అంటే చాలా బాగున్నారు అనుకుంటున్నాను. ఈరోజు అయితే మనమైతే మైండ్ క్రాఫ్ట్ అయితే ఆడబోతున్నాము. ఇదైతే మైండ్ క్రాఫ్ట్ కాదు గాయస్, దీని పేరు అయితే దిలేరియన్ క్రాఫ్ట్. మంచి అయితే గేమ్ మొత్తం బాగుంటుంది, చూసైతే కన్ఫామ్గా ఎంజాయ్ చేయండి. పక్కన సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ కొడితే హెడ్ షాట్ వేసింది. ఓకే గాయస్, మనమైతే ఈరోజు అయితే నా ఇల్లు ఇంకా నా ఫామ్ అయితే చూపిపోతున్నాను. పార్ట్ 2లో అయితే మనమైతే కన్ఫామ్గా అయితే నా ఏదో ఒకటి వీడియో విలేజ్ వాళ్ళని కనిపెట్టి వాళ్ళకి సహాయం బ్రిడ్జ్ వాళ్ళ అక్క వరకు కట్టి అయితే నేనైతే అక్కడి వరకు చెప్తాను. పార్ట్ 2లో అయితే పార్ట్ 1 అయినా చేయొచ్చు, పార్ట్ 2 ఓకేనా, చేయొచ్చు చేయకపోవచ్చు కాదు. ఇదేంటి గాయస్, ఇదే గాయస్ మన ఫామ్ అయితే. ఒక మేక ఇంకొక ఆవు చేస్తే ఒక 2 చూసాయి గాయస్. ఒక కథం పిల్లలు గుంపులే ఇటు రోజు మేత పెట్టాల్సి వస్తుంది. లోపలైతే చూసుకోవచ్చు గాయస్, ర్యాబిట్లు అయితే అసలు కుళ్ళుగా ఉంటాయి. ఎందుకంటే నేను ర్యాబిట్లు పెంచుకుందాం అనుకుంటున్నాను గాయస్. నేనైతే బాగుందా లేదా అని అయితే ఇల్లు అయితే బాగుందా లేదా అని అయితే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇక్కడైతే చూసుకోవచ్చు మనకైతే ర్యాబిట్లు అయితే ఇక్కడైతే చాలా అంటే చాలా బాగున్నాయి కదా. ఇదిగోండి గైస్ మన ర్యాబిట్లు, ఇదిగోండి గైస్, ఇదే గైస్ మన ఇంకా ఉంది. ఇంకా వదిలిపెడదాం, బయటికి రండి, అందరు బయటికి రండి. ఇదిగోండి గైస్, ఇదే గైస్, ఎట్లనే చూస్తారా, అందరు బయటికి పోండి, అందరు పోండి, అందరు బాగుండి ఓకేనా, అందరు బాగుండి. నువ్వేందమ్మా సపరేటా? ఇక అసలు ఆగట్లే. అదిగోండి గైస్, ఒక్కడు తెచ్చింది గైస్, నేను చూసారా నేను. ఇదిగోండి గైస్, ఇవే గైస్ మన మంచం, మన బెడ్డు. ఇదిగోండి గైస్, ఇది ఇట్లా ఉంటుంది. మనం అయితే మైనింగ్ గడ్డ పెట్టేసాము. గాయస్ నాకైతే చాలా దొరికింది. ఇదిగోండి గాయస్, ఇక్కడ ఓపెను, ఇదిగోండి మనది. ఇదిగోండి గాయస్, మన కిచెన్ దీంట్లో లేదు, ఇక్కడే గాయస్ ఉండేది. మొత్తం ఓవెన్ కూడా ఉంది కదా ముందైతే. ఇదిగోండి గాయస్, ఇవన్నీ మనం కలెక్ట్ చేసుకున్నవి, ఇవన్నీ కేకు చేసాం మనం, కత్తులు అన్నీ. ఓకే గాయస్, ఇప్పుడైతే మనమైతే ఫైర్ అయితే పెట్టేద్దాం. ఫైర్ ఇదిగోండి, క్యాంప్ ఫైర్ లాగా, ఇదే అన్నం తినడానికి బ్రేక్ వస్తుందండి, కొంచెంసేపు ఉంటుంది ఆ బ్రేక్ కూడా. ఎక్కడ పెట్టినాం బెడ్, నా మీట్ అయితే చేస్తాను. నా బ్యాగ్ అయితే ఇదే, నా మీట్ కావాలి నాకు. ఓకే గాయస్, సన్నగా మాడమ్మ ఈ ర్యాబిట్ ఒకటి తుంపదగా. ఇదిగోండి గైస్, ఇక్కడ చూసారా నేను చిన్న పిల్ల, సారీ అరుతాను అన్నిటికి. మంట దగ్గర బాగొద్దు చిన్నపిల్లలకి. ఓకే గైస్, ఈ వీడియో అయితే చాలా బాగుంది అనుకుంటున్నాను. మీకైతే బాగుంటే అయితే బాగా ఓకేనా. ఓకే గైస్, ఈరోజు వీడియో అయితే ఇదే మన మైనింగ్ది. నచ్చితే అయితే కన్ఫామ్గా అయితే ఒకసారి